อะไรที่บันต่อบองสมสเลมันติดสันโดยสาเคยพระองค์สไลตังปีกุยยังอยู่ได้บองสมยมเรียบสู่มาลองเทียบผลบ่าสมัยกรอยจ้าจุบสู่บองจ้ายังทุกการจะมวยคนนี้ประมาณอยู่ได้ไหมมันจังไงจ้าอยู่ไว้บองปันแต่บานดังปีจีเวประวัติให้ก่อนได้บานสู่นัวไม่ได้แม่เนี้ยจ้าบองจำบานเลือกตีมวยการน้องยืนถอดการเมธีไอ้เก๋บ่โดยถอดกระเอาแค่ใช่บ้านการน้องยืนตือนนะใช่ตือไอ้ตือเตะตรงนั่งบอสเนี่ยบอสบอลบอลเบิร์ดสำหรับเชียงไหมเนี่ยกองไรพนมกองไรนั่งไงนักเหนื่อยไงพนมกองไรใช่มันกัดสระกำปองเลยเนาะมันเตะตรงตือบอสบ่พากำปองหาหนึ่งតើហើយចាសាក្រោមសាក្រោមសាលើអីហ្នឹងនិយាយទេពយាយអីហ្នឹងចាបាទហើយទស្សនិកជនប្រហែលជាចង់ដឹងហើយថាជីវប្រវត្តិរបស់បងអូនមិនទាន់បានបង្ហាញនៅឡើយទេហើយសំទោសបងអូនអាចជម្រាបជូនទៅលោកពុកអ្នកម្ដាយដែលនៅតាមគេអធានហើយគាត់បានដឹងផងថាបងអូននៅទីណាហើយមានស្រុកកំណើតនៅខាងណាហើយចូលសិល្បៈហ្នឹងប្រហែលឆ្នាំហើយអីប្រហែលឆ្នាំហើយអាសំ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 ជំជើយបងចានាងខ្ញុំចានៅសៀងហៃចានាងខ្ញុំរស់នៅខេត្តកំពតចាស្រុកជុំគិរីចាចានាងខ្ញុំអចូលសិល្បៈនេះគឺយូរដែរហើយចាដូចជា6 7ឆ្នាំហើយចាចាប៉ុន្តែអដោយសារការច្រៀងនឹងមិនសូវជាបានហាត់រៀនអីទេចាស្ដាប់តែចាកាសែតចាគ្រូមានគ្រូជាកាសែតចាកាសែតចាហើយមានរៀមច្បងអីគាត់ចាដូចជាលោកយាយរស់សេរីសធាចាគឺនាងខ្ញុំចូលចិត្តចាស្ដាប់គាត់ហើយក៏ចូលចិត្តសំឡេងគាត់ត្រាប់តាមគាត់ដែរក៏ប៉ុន្តែមិនបានដូចគាត់ទេតែគាត់ថាគាត់ជាគំរូចារបស់ខ្ញុំចាចាហើយហើយជិបបងអាចជម្រាបបានទេតើមានបងប្អូនប្រហែលអ្នកហើយពុកប៉ាម៉ាក់គាត់នៅមាននៅឡើយទេឬមួយក៏គាត់ខូចហើយបងចាចំពោះបងប្អូនចានាងខ្ញុំមានបងប្អូន5នាក់ចាឪពុកម្ដាយគឺគាត់នៅរស់ទាំងអស់ទេក៏ប៉ុន្តែគាត់បានបែកបាក់គ្នាលែងលះគ្នាតាំងពីខ្ញុំនៅអាយុ7ឆ្នាំចាអូបាទហើយអញ្ចឹងបានន័យថាបងប្អូនរស់នៅខាងឪពុកឬក៏នៅខាងម្ដាយនៅជាមួយម្ដាយចាតាំងពីបែកពីឪពុកទៅបងបងគាត់រៀបការអស់ទៅក៏នៅតែពីរនាក់ម៉ែកូននឹងម៉ែកូនចុះបងអូនជាកូនពៅហ៎ចាអូពិសេសណាស់យ៉ាងបានទ្របច្រើនចាមិនទ្របមិនច្រើនទេចាដោយសារជីវភាពគ្រួសារគឺសុទ្ធតែជាអ្នកអត់ចាចាបងប្អូនក៏ចាអត់មានអីដែរអត់ដឹងថាពឹងបងប្អូនណាទេគឺអត់ឲ្យខំប្រឹងខ្លួនឯងចាអរគុណណានេះគឺជាគុណសម្បត្តិមួយបងអូនជាគុណសម្បត្តិសម្រាប់យើងណាយើងគិតថាបើយិនយើងអត់ឲ្យយើងមិនខំទាំងខ្ញុំនឹងគេបែរជាអត់អីហូបហើយចាដូចបងអូនវត្តសម្រាប់អញ្ចឹងមិញបងអូនមិននិយាយថាចិត្តចង់ខ្លាយទៅជាអ្នកបដាលមិនអញ្ចឹងប៉ុន្តែអ្នកបដាលបានលុយពេលដែលបានលុយត្រូវរកស្អីមួយទៀតដើម្បីទុកជីវភាពមិនអញ្ចឹងបងណាចាសុទ្ធតែស្ដាប់ទៅសុទ្ធតែកំសត់បាទកំសត់ចាបងនិយាយពីចាពូបឺតសម្រាប់វិញគឺថាម្ដាយនាងខ្ញុំនឹងបើកទូរស័ព្ទស្ដាប់ទៅគឺថាកំសត់ណាស់ចង់ស្រក់ទឹកភ្នែកចាគាត់វាថាគាត់ស្ដាប់ទៅជីវប្រវត្តិទៅគឺគាត់អួលដើមកចាគាត់ជាអ្នកដតីគាត់មិនដែលស្គាល់ទេក៏ប៉ុន្តែគាត់ដូចថាដំណើរជីវិតចាដំណើរជីវិតចាកំសត់ណាស់ចាបាទដំណើរជីវិតដូចគ្នាចាចាអីសំទោសបងអូនចុះបងអូនស្រីវិញបងអូនស្រីមានឈ្មោះដែរសំចិត្តបងខ្ញុំឈ្មោះសេនិចបងបងអូនស្រីឈ្មោះស្រីណិចចឹងណាចាបងតើបងអូនអាចជម្រាបបានទេបងអូននៅភូមិណាឃុំណាហើយមានស្រុកកំណើតនៅឯណាដែរខ្ញុំនៅស្រុកឈូកខេត្តកពតនេះគ្នាជាមួយបងចឹងហ៎ចាជាគ្នាជាគ្នាបាទថ្ងៃនេះកម្មវិធីយើងខ្ញុំមានកិត្តិយសណាបាទបានបងអូនស្រីមកពីខាងឈូកមកពីខាងខេត្តកពតចាហើយអ្នកកពតហ្នឹងគឺថានិយាយបើខ្ញុំវិញខ្ញុំនិយាយដូចខ្ញុំអាចនិយាយដូចទៅខាងកពតទៅបងទៅច្រោតច្រៅអីហ្នឹងទៅឆែហ្នឹងចឹងហ្នឹងហើយខ្ញុំអាចនិយាយបានដូចខ្លះខ្លះមិនដូច 100% ទេចា
มันปอนบานจำเรียบทาปอนโจสลับปะนั่งเปิลชนามมันยังไงหายจำเปิลชนามไหมปอนอาในขนมวิกรรมที่สลับปะนี่ตาปอนอาจะจูบนั่งกลางเงียบคลาได้ป่ะจ้าเบอร์ในยี่ปีปัญหาคือจูบจราได้จ้าปะบะได้ใต้เบอร์ยี่ปีจ้ามันปัญหาไว้จ้าก็ตะตูบานในจราได้จ้าตะตูบานในพอลวิยาปีกลางเงียบสลับปะนั่งจราจราจ้าปูธากลายเป็นเรื่องคือขนมได้เพื่อไอเต้จ้าแจตัดดอกตุ้งเฟอร์สไลนั่งเบอร์บันใจปีรองจะไว้หยัดได้โจเตจ้าจังใจตะเชียงให้การเชียงนี่คืออาจจำชีวิตบานแตงมาได้โกนปีเนี่ยนั่งคือเอาท่าเมียนทั้งไงนี่คือได้ซาการเชียงบอกยมนั่งให้การตาสู้จ้าบ่าจ้าปัจจัยเป็นเส้นนะปอนจ้าก็มาได้ยังเชียงให้ยังยอดตะบอกเจ้าจ้าบ่าให้บองบานทั้งไงม้วนบานเมียนการเมธีบอกประมกรอดราบิบาแล้วนะจ้าบานเตอร์กอบปิดยังทั้งไงม้วนบองบองบานเตอร์กอบปิดขณะไงน้องเชียร์กรรมที่บอกเป็นมกราธาบาลแล้วนะจะเคยพระในขอยเคยรูปทอดพระโอนจะจะก็ได้จะเอ๊ะพระหายจะรูปบอกเสียงหายไอ้มาเต๋อไอ้บองกบานบองบองบองบานชาติเตอร์สู่บองบานทอดทอดรูปหนึ่งหายบองพญาแต่เอาไอ้บองจันทากุญในในอะไรจ๊ะในหลังไปจ๊ะจะแบบก็ท่ารูปเสียงหายจังได้นักเคยท่าโอ้รูปเพิ่มจัดนะมนุษย์ได้รับสกอลสไตล์จูบในแถวตาเมียนกัดโย่บานกรรมที่ปอหอเชียดทมๆบานเชิญอย่างนั้นนะจังมองกระทาปอนเมียนดิสนาลอนะเอาแต่เยอะดาวในขนมแกงศิลปะเราดอกตรำเต๋อคือมันสาบโซนเด็กโอนจ้ะอะไรยังกระทายังสลับเป็นเส้นจังวายร้อมตุสนิกจนนั่งแต่ดักมาบอดเตี๋ยแต่ปอนไอบางแห่งบางแห่งสำเนียงไอ้มาบอดนะมุ้ยเดลก็ท่าอาบางแห่งมาในขนมขนาดนี้จ้าในช่วงสมเจริญยกบอดจ้าลูกใหญ่รู้สไลทีจ้าสมไรกามลูกสมไรกามลูกใหญ่บ่าสมเจริญสดับโดยต่อเติมบ่าสมเจริญNhà nặng nề kề xa ai
บอดนึงบอดเมียบอดนึงก็ท่าต่อแต่เนี่ยสำเร็จครั้งนะปัตย์แต่อดีตโอนชีเรียกมาไปรวมเฮ้ยเฮ้ยอดอดโดยท่าวิ่งโดยวิ่งมันโดยยังปัตย์แต่วิ่งเยอะการชีเรียกบ้านสลับตัวก็ท่ามีตึกดอมสำเร็จจังหวะนั่งก็เหมือนทะเลได้แล้วมีวิ่งมาเยอะเงี้ยไหมวิ่งอดไอเลือกวิ่งตึกดอมนั่งไงแต่ตึกดอมนั่งอาจจะตัวเดียวบ้านจ้าเอาคนบ้างออกคนนะพ่อนกระตื้อเสียงหายกอดตัวบานกลางเงียชราหน้าเหลือนั่งตามเรือใช่ตัวสองบอลลายบอลชราหน้าตรงกลางเงียไปใส่สลับปะเนาะ